हाय हेलो फ्रेंड्स वेलकम टू बंगारानी वीडियो लो साउथ इंडिया ज्युवेलर्स पैटनी सेंटर ब्रांच लो उन्ना ब्यूटीफुल नल्लपूसलु अलागे कोनी फैंसी चेन्स नी चूद्दामंडी। मुंदुगा फैंसी टाइप लो इदी फर्स्ट डिजाइन अंडी। पेंडेंट की अम्मवर तो उंदी, एंटीक पॉलिश तो इच्चारु। पैन चैन टू लेयर्स तो उंदंडी। मुत्यालु गोल्ड बीड्स अलागे नार्मल बीड्स उन्नायंडी। ई चैन 18 इंचेस उंटुंदी वेसुकुंटे 18.17 ग्राम्स अंडी गोल्ड वेट ई चैन की। अलागे पगड़ाल तो ई चैन कूडा चाला बागुंदंडी। टू सैड्स मोपुलागा स्टोन वर्क तो उंदी। ई चैन कूडा वेसुकुंटे 18 इंचेस उंटुंदी। सारीस पैकी चाला बागुंटुंदंडी। सिंपल गा कोरल्स तो इयर रिंग्स पेट्टुकुंटे इंका बागुंटुंदी। ई चैन की ओनली 7.9 ग्राम्स अंडी गोल्ड वेट। लाइट वेट लोने उंदी। इयर रिंग्स कूडा मैच अय्येला उन्नायंडी मन की साउथ इंडिया ज्युवेलर्स पैटनी सेंटर ब्रांच लो। ఇది ఇంకొక మోడల్ అండి। మెడకి దగ్గరగా చోకర్ లాగా పెట్టుకుంటే చాలా బాగుంటుంది। లెంగ్త్ కొంచెం కిందకి కూడా వేసుకోవచ్చు। పెండెంట్ కంతా కూడా గోల్డ్ తో వస్తుంది। ఈ నెక్లెస్ కి ఓన్లీ 5.49 గ్రామ్స్ అండి గోల్డ్ వెయిట్। బడ్జెట్ ఫ్రెండ్లీ లో తీసుకోవచ్చండి। ఈ నెక్లెస్ సౌత్ ఇండియా జ్యువెలర్స్ పాట్నీ సెంటర్ బ్రాంచ్ లో మాత్రమే ఉన్నాయి। ఇది ఇంకొక మోడల్ అండి। కుందన్ తో ఇచ్చారు నల్ల పూసలు అండి। अम्मवर पेंडेंट तो उंदी। बैक साइड मन की क्लोज सेटिंग तो उंटुंदी। कुंदन्स उन्न दग्गर ई चैन 20 इंचेस वरकु कूडा वेसुकोवच्चु। 14.176 ग्राम्स अंडी गोल्ड वेट ई नल्ल पूसलकी। कुंदन लो कूडा मन की डिजाइन्स वच्चायी नल्ल पूसललो। इदि इंकोक पैटर्न अंडी। यांटिक पॉलिश तो उंदी। अम्मवर तो उंदी पेंडेंट की। पैन कूडा टू साइड्स गोल्ड बीड्स तो इच्चारु। सारीस पैकी चाला बागुंटुंदी। 10.86 ग्राम्स अंडी गोल्ड वेट ई नल्ल पूसलकी। इदि इंकोक डिजाइन अंडी। जुम्की तो इच्चारु ड्रॉप। स्टोन बीड्स उन्नायी। ई चैन की 12.19 ग्राम्स अंडी गोल्ड वेट। सारीस पैकी ड्रेसेस पैकी कूडा बागुंटुंदी। इदि इंकोक मॉडल अंडी। टर्की टाइप तो डिजाइन इच्चारु नल्ल पूसलकी। चाला यूनिक गा उंदंडी। कैस्टिंग वर्क तो इच्चारु मध्य मध्य 20 इंचेस वरकु कूडा वेसुकोवच्चु। ई चैन की 12.191 ग्राम्स अंडी गोल्ड वेट। सारीस पैकी चाला बागुंटुंदंडी निंडुगा। अलागे हेवी लुक तो नल्ल पूसलु कावालंटे इला कूडा मनकि डिजाइन्स उन्नायि। चाला बागुंटुंदंडी यूनिक गा। इला 3 लेयर्स तो इच्चारु। गोल्ड बीड्स उन्नायि किंदकंता कूडा। ई नल्ल पूसलकि 11.73 ग्राम्स अंडी गोल्ड वेट। 20 इंचेस वरकु कूडा वेसुकोवच्चंडी। ई चैन यूनिक गा उंदी। నల్ల పూసలల్లో ఇది ఇంకొక టైప్ అండి। నార్మల్ బీడ్స్ ఉన్నాయి। నిండుగా ఉంటుందండి వేసుకుంటే। ఈ చైన్ కూడా 18 ఇంచెస్ వరకు వేసుకోవచ్చు। 8.955 గ్రామ్స్ అండి గోల్డ్ వెయిట్ ఈ చైన్ కి। నల్ల పూసలల్లో ఇది ఇంకొక ప్యాటర్న్। టర్కీ టైప్ లోనే ఇచ్చారు। కింది కంతా కూడా కాస్టింగ్ వర్క్ తో। పైన ఎనామెల్ పెయింట్ తో బీడ్స్ ఉన్నాయండి మధ్య మధ్యలో। ఈ చైన్ కూడా 18 ఇంచెస్ వరకు వేసుకోవచ్చు। 10.068 ग्राम्स अंडी गोल्ड वेट ई चैन की। चाला बागुंटुंदी निंडुगा वेसुकुंटे कूडा। नल्ल पूसललो इदि इंकोक मोडल अंडी। नार्मल बीड्स उन्नायि। ड्रेसेस पैकी बागुंटुंदी। सारीस पैकी कूडा बागुंटुंदंडी। 9.803 ग्राम्स उंदी गोल्ड वेट ई चैन की। वेसुकुंटे 18 इंचेस उंटुंदंडी ई चैन। ఇవన్నీ కూడా సౌత్ ఇండియా జ్యువెలర్స్ పాట్నీ సెంటర్ బ్రాంచ్ లో ఉన్నాయండి। సింపుల్ గా ఇది ఇంకొక డిజైన్ అండి। ఎనామెల్ పెయింట్ తో ఉంది। డ్రెస్సెస్ పైకి చాలా బాగుంటుంది। సారీస్ పై కూడా బాగుంటుందండి। సింపుల్ గా కంప్లీట్ గా గోల్డ్ బీడ్స్ తోనే ఇచ్చారు డిజైన్ అంతా కూడా। 6.389 గ్రామ్స్ అండి గోల్డ్ వెయిట్ ఈ చైన్ కి। లైట్ వెయిట్ లోనే ఉంది। అలాగే ముత్యాలతో ఈ డిజైన్ కూడా బాగుందండి। ముత్యాలతో ఇయర్ రింగ్స్ పెట్టుకుంటే చాలా బాగుంటుంది। టూ సైడ్స్ గోల్డ్ బీడ్స్ తో డిజైన్ ఇచ్చారు। ఈ ముత్యాలన్నీ కూడా గోల్డ్ తీగతోనే అల్లారు। 18 ఇంచెస్ ఉంటుంది ఈ చైన్। 7.375 గ్రామ్స్ అండి గోల్డ్ వెయిట్। ఇది ఇంకొక మోడల్ అండి। పెండెంట్ ని కూడా మనం అటాచ్ చేసుకోవచ్చండి ఇలాంటి చైన్స్ కి। ఈ చైన్ కి మధ్య మధ్యలో స్టోన్స్ ఉన్నాయి। స్టోన్ టైప్ లో పెండెంట్స్ ఉంటాయి। పెండెంట్స్ ని అటాచ్ చేసుకుంటే బాగుంటుంది। ఈ చైన్ కి 9.136 గ్రామ్స్ అండి గోల్డ్ వెయిట్। మ్యాచింగ్ గా పెండెంట్స్ లో ఇది ఫస్ట్ డిజైన్ అండి। అమ్మవారితో ఉంది। కంప్లీట్ స్టోన్ వర్కే। 8.918 గ్రామ్స్ అండి గోల్డ్ వెయిట్ పెండెంట్ కి। ఇంకా కూడా చాలా ఉన్నాయి। అటాచ్ చేస్తే లుక్ ఇలా ఉంటుందండి।
శారీస్ పైకి వేసుకుంటే లుక్ ఇలా ఉంటుంది. సింపుల్గా క్లాస్గా చాలా బాగుంది. స్టోన్ వర్క్లో ఇంకా కూడా పెండెంట్స్ ఉన్నాయి. చైన్స్లో కూడా ఇంకా చాలా మోడల్స్ ఉన్నాయి. సౌత్ ఇండియా జ్యువెలర్స్ ప్యాట్నీ సెంటర్ బ్రాంచ్ అండి. చాలా రీజనబుల్ ప్రైస్కి తీసుకోవచ్చు అండి. మనము సౌత్ ఇండియా జ్యువెలర్స్ ప్యాట్నీ సెంటర్ బ్రాంచ్ నుంచి మన ఛానల్లో కూడా చాలా వీడియోస్ ఉన్నాయి. అన్ని వీడియోస్ కూడా చెక్ చేయండి ఫ్రెండ్స్. ఇదండి ఈరోజు వీడియో. మీకు ఈ వీడియో నచ్చితే వీడియోని తప్పకుండా లైక్ చేయండి. మీ ఫ్రెండ్స్కి ఫ్యామిలీస్కి మన వీడియోస్ని షేర్ చేయండి. ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.